종합반 상담 중에서 좋은 거 나와서 제가 같이 공유해 드리려고 합니다. 우리 친구가 포인트 객관식을 회독하려고 하는데 제가 10월이니까 지금부터 한 달 안에 끝내란 말을 했어요. 그래서 가만히 있어봐. 채권은 뭐 몇 배수로 번 거야? 그러니까 채권 총론이랑 강론 풀 때는 문제를 그래도 많이 풀어보려고 계속 해가지고 아, 전 문제 봤어? 그 부분은 전 문제를 아, 읽고 앞부분을 호다닥 읽고 한 달이 끝났고요. 그래. 내가 한 달 안에 끝내려고 얘기를 했는데, 전 문제를 풀다 보니까 채권만 풀게 됐는데, 그런 시행착오를, 그런 걸 시행착오로 하는 거야. 생각보다 오래 걸리는구나. 네. 그럼 바로 바꿔야 돼. 그거 몇 번 하다가 오래 걸린다 하면은, 홀짝으로 가던가, 이것도 오래 걸리나 하면 3배수, 4배수로. 그렇게 하는 겁니다. 계획 세우는 건. 근데 장기 계획은 한 달 넘으면 안 돼요. 그럼 다 까먹는단 말이야. 이게 하고 근데 우리 친구가 특이한 게 더 있었는데 채권만 풀다가 그 다음에 모의고사 시즌이 와서 모의고사 보러 가야 되니까 계획을 바꿔버려 갖고 기본서를 회독한 거예요? 그 제가 정리한 본인이 정리한 노트 회독하고 OX 문제를 또 외웠다는 거예요. 이런 와리가리 된 거거든. 그러니까 음, 네. 음. 와리가리 되면은 공부만이 아니라 인생 모두가 그런 것 같은데 안 돼. 그래서 같이 공유 드리려고 상담 영상 찍는데 모의고사 보기 전에 한 일주 정도만 내가 외워보는 거는 말리질 않아. 그런 자극이 항식 필요하거든. 모의고사 안 봤으면 이번 달에 긴장도 안 해. 근데 그거라도 보니까 월말 다가올수록 긴장을 한단 말이야. 긴장과 책짓질이 없으면 절대 합격 못 하는 거예요. 나 그것 때문에 이제 하는 건데 중요한 건 제일 최우선은 내년 2월이란 말이야. 이 보통 1차 시험 2월에 있으니 그게 더 우선순위이기 때문에 모의고사는 긴장 정도만 받으면 되지. 쪽팔림 당당하게 받고 그리고 큰 계획은 당연히 내년 2월이 우선돼야 됩니다. 우리 친구처럼 내년 2월을 목표로 하면서 계획을 세웠다가 모의고사 다가오니까 모의고사에서 쪽팔리지 않으려고 계획을 바꾸는 거. 요것도 와리가리예요. 이런 분들은 차라리 모의고사는 그렇다고 도망가면 안 되고 그거 없어지면은 자극이 없어진단 말이야. 계속 오고 점수가 낮겠지 좀 안 해왔으면 그냥 그걸로 자극을 받는 거고 전체적인 계획은 내년 2월에 맞는 계획으로 가셔야 돼요. 정리하면 큰 계획은 내년 2월로 맞춰야 되니까 한 달 안에 회독되게 하는 거고 포인트 객관식이 1000페이지가 넘잖아. 한 달 안에 하는 게 쉽지가 않아요. 전 문제 못 풀 거고 한 3배수 4배수로 푸세요. 그러다가 모의고사 준비는 1주 미만은 나 했으면 좋겠어. 1주 미만. 아까 얘기했던 류원 선생님 OX 문제집이나 노트 본 걸 얼마나 한 거야? 모의고사 보기 전에. 그러니까 제가 그 한 달 회독 그 말씀을 들어가지고 응, 그래서 이제 채권을 이렇게 문제 풀다가 응, 그 앞부분은 그래도 그러니까 제가 정리한 노트가 있는데 응, 정리할 때 제가 중요한 걸 포인트를 해놨는데 거기서 다시 밑줄 치는 걸 하면서 읽었어. 응. 그래서 한 달 회독하고 그 다음에는 이제 그 총론 민총 풀고 나머지는 아니 그냥 아까 저 회독하고. 모의고사 준비로 말렸다는 게 준비를 얼마나 한 거야? 준비요? 아까 OX 갑자기 가고 그랬잖아. OX는 그러니까 풀다가 시간 너무 응, 많이 걸리는 것 같아서 응, 그 안푼 부분 있잖아요. 응, 물건이랑 응, 그 앞에 민총 부분은 응. 객관식을 안 풀고 OX 부분만 풀었어요. 포객에 OX랑 객관식 다 그러니까 들어있거든요. 지금 말은 모의고사 때문에 계획이 말린 건 아니고 한 달 안에 끝내려고 네. 그런 거였어? 네. 뭐야 그럼 나 지금 사기친 거 아니야? 아까 모의고사 때문에 말렸다 그런 거 아니었어 얘? 여러분들 왜 저 죄송한데 혼자요? 그래? 네. 그럼 죄송한데 여러분들 이 친구 사연은 아니고 혹시 모의고사 때문에 계획이 틀어지는 분들이 계신다면 모의고사는 1주 미만으로 준비를 하시고요. 근데 그거를 안 봐서는 안 됩니다. 긴장감이 떨어지기 때문에 꼭 보시고 큰 플랜은 내년 2월을 목표로 해서 한 달 안에 회독하기 전 과목이 한 달 안에 회독이 돼야 됩니다. 그걸로 잡으시면 됩니다. 이 친구 뭔 소리 하는지 다시 또 계속 좀 듣겠습니다.
한 가지 더 이번 상담에서 나온 것 중에 같이 공유해 드리겠습니다. 공부하는 친구들 중에서 자신 있는 과목이 있어요. 뭐 내가 특허가 자신 있다거나 민법이 자신 있다거나 상표가 자신 있다거나 그러면 그 자신 있는 과목을 더 깊이 공부하려고 해. 깊이 공부하는 게 나쁘진 않아. 예를 들어서 특허를 OX 문제집 다 외웠고 기출문제집까지 다 정리했다. 객관식 들어가도 되지. 근데 객관식을 안 들어가도 잘하는 상태다. 이런 분들은 객관식 들어가 한 문제 더 맞는 거예요. 객관식에 지엽적 내용이 심사학 기준 지엽적 내용이 있어서요. 근데 그 시간에 예를 들어서 객관식을 빼고 자연과학을 더 자연과학 5개 맞을 수도 있는 거지. 제 추천은 자연과학이 자신 있는 항상 너 왜 이렇게 잘하는데 이번에 1차 여기 또 있어. 이런 친구들이 자과에 다 발목 잡혔어요. 그래서 내 추천은 자과 자신 있다. 객관식 더 하면 좋지. 내가 한번 1등 해보면 되잖아. 근데 자과가 자신이 없다. 그러면 자신 있는 과목을 자꾸 파지 말고 자과를 시간 늘리는 게 절대 나쁘지가 않아. 그래서 아까 우리 친구가 자과에 의도적으로 시간을 많이 빼놔서 뭐 법과목 밀리는 것 같다 이렇게 얘기를 했는데 법과목이 괜찮은 상태라면 그건 나쁘지 않은 그렇게 하는 게 오히려 총점은 올라갈 수가 있어요. 무슨 소리인지 아시겠죠? 자과가 자신 있냐 없냐에 따라서 나눠서 한번 해보세요.